บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาตามแนวทางลาวเอ็กใต้พี่น้องเนาะ สำหรับมื้อคืนนี้บ่ได้ลงให้เพราะหยังเนาะ เพราะว่าฝนตกฟ้าฮ้องเนาะ ก็เลยบ่ได้อัดคลิปเนาะพี่น้องเนาะ ก็เลยบ่ได้ลงแนวทางให้พี่น้องเลยเนาะ สำหรับมื้อคืนนี้เนาะครับเนาะ เพราะฉะนั้นก็มาตามกันต่อเนาะ งวดวันที่ 14 เนาะพี่น้องเนาะ 14 ตุลา 68 เด้อพี่น้องเด้อ สำหรับแนวทางเนาะ ลาวเอ็กใต้เนาะครับเนาะ 10 ตุลา 68 สำหรับหวยลาวเอ็กใต้เนาะครับเนาะ เดี๋ยวบ่าวก็สิลงไอ้แนวทางนิเคอีให้พี่น้องนำเนาะ บัดนี้เนาะ จะลงให้แบบหลายแนวทางเนาะครับเนาะ ให้เอฟซีเลือกเล่นเอาเนาะครับ ชอบเล่นแนวทางใดก็เอาไปเล่นเนาะครับเนาะ เดี๋ยวบ่าวก็สิลงให้เป็นแนวทางเลยเนาะ แล้วก็สิบ่ให้หลายคู่เนาะพี่น้อง หกคู่พอเด้อพี่น้องเด้อ แต่ละแนวทางเนาะ ให้เด่นเข้าก็พอเนาะครับ บางเทื่อเจาะบ่เข้าก็เด่นเข้าเนาะครับเนาะ สำหรับลาวเอ็กใต้งวดวันที่ 14 เนาะ สำหรับตัวเด่น มันออกมื้อนี้เนาะ อีหยัง ออกมื้อนี้ 90 275 90 275 สำหรับเด่นเบอร์อื่นเนาะครับเนาะ ลาวเอ็กใต้เนาะ ให้เด่นเด้อพี่น้อง สำหรับตัวเด่นเนาะ ให้เด่นไปที่ 1 กับ 2 นะครับเด้อ เนี่ย สำหรับลาวเอ็กใต้เบอร์อื่นเนาะ ให้เด่น 1 กับ 2 เนาะครับเนาะ เนี่ย เด่น 1 กับ 2 ก็มาจับคู่นำกันเลยเนาะพี่น้อง ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะครับ จับคู่ก็สิมีหยังพี่น้อง 13 14 15 23 24 25 นี่ก็คือแนวทางเนาะครับเนาะ สำหรับหวยลาวเอ็กใต้มื้ออื่นเด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับสามตัวเม็ดเดียวเนาะพี่น้อง 321 พี่น้อง บ่าวก็ให้แค่หกคู่เนาะ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะ ให้เด่น 2 เนาะ ให้เด่น 2 รอง 1 เนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สวัสดีครับ